안녕하세요. 오늘 동작은 티저 동작입니다. 티저는 우리 필라테스의 꽃이라고 할 수 있는 메인 동작이고요. 그만큼 난이도가 있지만 상체, 하체까지 골고루 다 사용할 수 있는 동작이에요. 우리 같이 한번 가볼게요. 자, 초보자분들은 맨 처음에 골반으로 우리 균형을 잡는 동작이 맨 처음에 이루어지면 훨씬 더 쉽게 가져갈 수 있는 우리 동작을 할 수가 있는데요. 엉덩이를 살짝 우리 몸통을 뒤로 보내면서 골반 쪽에 무게중심을 실어내보세요. 그러면서 골반 쪽에 무게중심이 실었으면 다리를 천천히 테이블로 발끝까지 길게 뻗어낸 상태에서 하나하나 손을 뻗어서 초보자분들 여기에서 버텨주셔도 지금 충분히 좋고요. 더 가능하시면은 다리를 필 건데요. 처음에 다리 피는 게 좀 어렵겠죠. 허벅지를 잡고 두 다리를 길게 뻗는 힘. 두 다리 피는 게 힘드시면 한 다리씩 맨 처음에 연습해줘도 좋아요. 두 다리 가능하시면 뻗어내고 여기서 손까지 길게 뻗어내는 거 연습해주시면 도움이 되실 거예요. 천천히 한 손씩 짚어서 본 동작으로 들어갈 건데요. 자, 본 동작은 조금 난이도가 있기 때문에 자, 이번에도 초보자분들이 쉽게 접근할 수 있게끔 두 다리 테이블 모양을 만들고 양손 한번 앞으로 나래. 샘 채웠다가 내쉬는 호흡에 천천히 머리를 들어 올려. 그러면서 다리를 뻗으면서 허리를 들어 올려 볼까요? 숨 마시고 내쉬면서 등 하나씩 내려가요. 자, 허리가 천천히 내려간 채로 무릎 구부려서 제자리. 자, 난이도 조금 더 올리신 분들은 손 만세. 자, 할 때 너무 가슴이 들리지 않게끔 시선에서 어른거릴 정도만 손을 V자 살짝 어깨 넓이보다 조금 더 넓게 벌리고 있을 거고요. 구형각을 닫고 있을게요. 자, 숨 마시고 천천히 머리를 한번 들어 올렸다가 내쉬면서 발끝부터 손끝까지 길어지는 걸 느껴내요. 자, 이때 가슴 앞에 우리 목걸이 자랑해 줄 거고요. 숨 마셨다가 허리 먼저 내려가기. 그대로 아래 복부 힘 가져가고 어깨 등 닿으면 하복부 힘으로 천천히 다리가 내려갈까요? 자, 이제는 마지막 한 번 더 숨 마시고 내쉬면서 복부 힘으로 자, 거기서 홀딩까지 셋, 둘, 허리 등 힘으로 더 뻗어내고 싶어야 돼요. 천천히 숨 마시고 하나씩 다운. 척추가 유연해지고 하복부 힘까지 손을 짚어서 하나 다리 안으로 내쉬는 호흡에 다시 천천히 업 올라오실게요. 네, 편안하게 아까 자세로 오늘도 감사합니다.